เอา สานกระซ้า สานกระซ้าจังหัน ทีแรกว่าสิสานเป็นปอกห้า แต่ว่าพอมานับหมู่ พอมานับหมู่แล้วมันได้ลายสาม ได้ลายสามลายหน่วย ก็เลยว่าสิสานเป็นลายสามลายหน่วย ลายสามลายหน่วยก็คือ ข้ามสามลอดสาม ข้ามสามลอดสาม ลองเบิ่งมันสิเป็นตาเบิ่งบ่ ตอกซั่งมันเส้นใหญ่ มันก็ข้ามสามลอดสาม มันก็สิห่างเด้ มานับเบิ่งหมู่มัน ก่อแล้ว แล้วมานับหมู่ มานับหมู่มันก็เลยลงโตที่ข้ามสามลอดสามลายสาม ก็เลยสิสานลายสามเลย แต่มันบ่ถืกจั่งว่าสิสานปอกห้า ข้ามสามลอดสามก็ไปประมาณนี้แหละ ลายสามนี่ วิธีสานก็คือ วิธีนับหมู่มันก็คือนับหมู่สาม นับหมู่สามแล้ว หมู่สุดท้ายให้มันเศษสอง หมู่สุดท้ายให้มันได้สองเส้น นับเป็นสามเส้น สามเส้นไป แต่ว่าไปฮอดหมู่สุดท้ายนี่ให้มันเหลือสองเส้น มันก็สิเป็นลายสาม ลายหน่วย ลายคู่ เฮาก็ข้ามสามลอดสามไปจั่งซี้ล่ะ สมัยก่อนผู้เฒ่าโบราณเพิ่นสานคุไม้ เพิ่นก็สานลายนี้ล่ะ ข้ามสามลอดสามนี่ล่ะ แต่ว่ามันก็สิเบิ่งทรงห่างขนาดอยู่เด้ เพราะว่ามันข้ามสามเส้นแล้วตอกพัดเส้นใหญ่บัดนี้ ตอกซั่งพัดเส้นใหญ่บัดนี้ ลองเบิ่งมันสิเป็นตาเอาบ่ คันบ่เป็นตาเอาก็สิ จั่งค่อยสิแก้ไขสานเป็นปอกห้า คันมันบ่งาม พุ้น สานเส้นเดียว สานเทื่อละเส้น ตอกสานอยากอ่อนโพดว่า ย่านมันแข็ง ก็เลยจักอ่อนไว้จักหน่อย ว่าซั่น สงสัยสิอ่อนโพดแล้วล่ะ แต่มันอ่อน ก็บ่ยาก เฮาก็แก้ไขเรื่องไม้ตอก เฮาก็เหลาแข็งกว่านี้ เหลารอบต่อไปให้มันแข็งกว่านี้ ลายสาม สานกะต่าจังหันไว้ใส่สินี่นะพี่น้อง งามบ่งามก็ปานใดปานหนึ่งก็เอาดอก ทีแรกคิดว่าสิสานเป็นปอกห้า แต่ว่ามานับเบิ่งหมู่บัดสานกอก้นแล้ว แล้วมานับเบิ่งหมู่มันก็เลยลงโต สานลายสามก็ลงโตอยู่ ก็เลยจัดการลายสามเลย ลายสาม สามสาม ลอดสาม สานลายสามนี่มันไวเด้พี่น้อง บ่คือสานลายขัดเด้ ข้ามเทื่อละสาม เทื่อละสามมันไปไวเด้ แต่ว่าสานลายขัดนี่ โอ้ย ยกเทื่อละเส้น ข้ามเทื่อละเส้นอยู่หั่น ข้ามเส้นหนึ่ง ลอดหนึ่งเส้นอยู่หั่น ซ้า แต่ว่าสานลายสามนี่มันไปเร็ว ปล่อยมันออกไปเลย บ่ต้องบังคับมันเข้า บ่ได้เอามันเข้ายาก เพราะว่ากะซ้าอันนี้มัน เฮาเฮ็ดปากกว้างอยู่เนี่ย เฮาต้องการให้มันปากกว้างๆ ไว้ มันก็คือกันกับสานของลายสาม เจ้าเวิมเวิมเวิมไป บึดเดียว บึดเดียว รอบหนึ่ง รอบหนึ่ง สานแล้วก็สิขอบปาก ขอบปากแล้วก็ใส่งวง เอาไม้เฮ็ดงวง หิ้ว นี่ละ สานมันบ่ได้สานขึ้นสูงดอกพี่น้อง สานแค่เป็นบักนาวเคิ่งหน่วยนี่ละ ทรงมัน ทรงบักนาวเคิ่งหน่วย หน่วยนี้ลองเบิ่งลายสาบ ถ้ามันบ่งามบ่แน่นดีก็สิ หน่วยต่อไปก็สิสานปอกห้า ลองเบิ่ง ว่าเป้าหมายเฮาก็สิสานสามหน่วย เตรียมไม้ไว้สามชุด มันสิเป็นตังหลังพี้แหละ ใหญ่ ใหญ่เติบอยู่ อ้าว สำหรับคลิปนี้ก็ให้พี่น้องเบิ่ง สานกะต่า สานตะกร้าจังหัน ตะกร้าไปวัด เป็นลายสาม ลายสามลายหน่วย ตอกซั่งข้างละ 14 เซน ข้างละ 14 เซน เฮานับหมู่สาม มันจะนับเทื่อละ 3 เซน 3 เซน นับไป บัดจอด บัดหมู่สุดท้ายที่จอดหั่น ให้มันได้ 2 เซน มันสิลงตัวพอดี สานลายหน่วยมันสิถืกพอดี นี่ก้นมันก่อลายขัด เฮ็ดคล้ายๆ ข้องนั่นล่ะ เอา สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็ติดตามต่อไปเด้อพี่น้องเด้อ มาลุ้นกันว่ามันสิออกมาเป็นแบบใด งามบ่งามก็ลุ้นกัน สำหรับคลิปนี้ก็สวัสดีครับ